พี่น้อง กอดมา ท่าตอดท่านั่งนี่นะ คันบาดมันก็งาม แต่มันกินบ่แซ่บ เนาะ ซ่ำนี่พอกิน คันบานก็ได้ผัดอมน้ำ โอ้ย ขาแข็งหัวหยา ไปย่างนำเบิ่งมันนั่นแหละ กูบ่ทันได้ฮู้ป่า กูย่างข้างยายตานี่แหละ ซ่ำนี่แหล้ว ก็พอได้เก็บแล้วเนาะ ย่างไป บ่ มันบ่ได้ออกคักนี่ มันของก็สิออก โอ้ย ขอโทษเด้อพี่น้องเอ้ย โสเลขี้ตากันอยู่ จำไว้แล้ว กูถ่ายรูปไปให้แล้ว บ่ต้องห่วง สะดวกสบาย ออกไปนั่งกินข้าวก็ได้นะ กูถ่ายรูปกำลังมาเก็บ สองคนว่าหั่นล่ะ ขึ้นใส่นาง เออ ก็ขึ้นล่ะ เอาเกิน นี่ เอ้ย แว่นนี่ก็แม่นบ้านนั่นเด้ นี่ก็ซ่ำนี่แหล้ว บ่เอาซ่ำนี่สิไปเอาซ่ำใด ดอกเฒ่าข่อยก็บ่เอาแล้วเนาะ แม่นบ่พี่ตา นั่นน่ะ เนาะ นี่ล่ะ หมู่บ้านนี่เขาบ่ให้ข่อยเอา เขาไล่ข่อย พาข่อยหนี โอ้ย ข่อยก็บ่กินนำเด้ดอกเฒ่าหั่น เออ ก็ซ่ำนี่เนาะ เออ แกงดอกละคำ ลุดลัดลุดลัดนี่แหละ มันแซ่บ ใครเห็นด้วยยกมือขึ้นพี่น้องเอ๋ย จ้ะ คอมเมนต์เข้ามาเด้อ ผู้ใดว่าดอกซ่ำนี่แซ่บ คันมักเห็ดเฒ่าเราไปทางอื่นเด้อ ป้ายหน้าค่ะ ถอดออกเบาๆ ตะนาง เปลี่ยนเป็นรองเท้าผ้าใบแล้วเบาๆ ดอกน้อยก็บ่เอาละเนาะ ก็เอาแต่ซ่ำเอาได้ เอาซ่ำมักกินนี่แหละ นี่ขึ้นมาก็มีแต่กระดัน เฉพาะเขาเจ้าอั่นย่างตัดเอาตัดเอาโลด จั่งแม่นท้องแดง โอ้ย แม่ลูก โอ้ย มันอยู่เทิง มันปีนโพน โอ้ย นี่อยากไปนำข่อยเถาะติ ได้บ่นี่ เน่าซ้ำ เน่าจ้อย โอ้ ขอโทษค่ะ ติดอย่างนี้นี่ คลอคะและ โอ้ย เนาะ ย่านอันนี้หักเท่าไรหังตะหัก ป๊าด อันนี้ ปุยปุย เบิ่งแน่ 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 แม่นหมด เอ้า ทับแล้วนั่นดอกนั่น นั่นนะ เห็นอยู่ โอ้ย นั่นอวยหลังหั่น อ่ะ ให้นี่มาตัด อันปีนทะเล เท่าไหร่ พุ้นล่ะ ดอกหนึ่ง สวยๆ เลิศมาก ส่ำนี่แล้ว ไม่เอาเท่านี้ สิไปเอาเท่าไหน งามๆ เนาะ เนาะพี่น้อง เดี๋ยวไปกัน ตอดมา โอ้ย บุญ ถ่าตอดถ่าหนังเลยนะ คันบาดมันก็งาม แต่มันกินบ่แซ่บ เนาะ ส่ำนี่พอกิน คันบานก็นี่ผัดอมน้ำ โอ้ย ขาแข็งหัวหยา บ่หน่อยเด้อ นี่จะประมาณหน่อย โอ้ย ส่ำนี่ไม่น้อยแล้วจ้า เนาะพี่น้อง โอ้ย เบิ่งอันนี้เป็นเงาอยู่ เออ นั่นแหละ น้ำมันสิพุไป ดอกน้อยถมไว้ เสียงแบบนี้ ตัดเอา แข็งดีคัก ปวดแอวนะ แข็งดีคัก ไปอยู่บนถ้ากินแกงเห็ดนำอาภาเด้อ อาภาสิเอาเมียใส่บุญ บ้านนี้หยังก่อ บ้านคำ เอ้ย ชื่อหยังม่วง คำม่วงเนี่ย พุ้น ท่านั่ง บ้านหนองอะไรมั้ง นั่งสิเราจะเมื่อยหลาย เมื่อยหลายปวดแอว สามป้าแล้ว สามป้าแล้ว ว่าพี่น้องหาต่อ เต็มท้ายรถดอกเห็ด เต็มท้ายรถ อุ้ย พี่น้อง จุ่มหนึ่ง ออกจนผุเป็นไข่งาม นี่ไง สละเห็นอ่องคองอยู่ว่าหั่น เห็นต้องลองแต่งแรง ขาเน่าเด้อค่ะเด้อ เอาสินั่งพับเพียบเรียบร้อยเก็บเห็ดคักๆ ใช่ไหม หงายหลังทวดรถ โอ้ ว่าสิย่างหนีเห็ด ให้ฝน ให้อัน อีหยังก็ล่ะ ให้อันฝนหยุดจักสองมื้อสามมื้อแล้วจั่งตกมาหั่นแหม แม่น เห็ดเผิ้งเลียด ดอกบักใหญ่ ดอกบักใหญ่ ดอกนี้เท่าแล้ว บ่ได้ซ้ำขาน ไม่ อยู่ป่านี้อยู่ ป่าใหญ่นี่ สกอตคุณก็ต้องวนกลับไปอยู่แล้ว เขาอยากได้เห็ดอันนี้ เห็ดแม่มด ก็เลยบอกให้เขาไปไอ้สนามบิน บ่เกินอาทิตย์หน้าดอก แถวบ้านก็เลย อย่าเชื่อโบก็บอกแล้วไง ตรงเลย โอเค จ้า จ้า แกบอกอย่าเชื่อโบนะ เชื่อโบหลงไม่รู้คน โอ้ย อันนี้อมน้ำบ่ได้แล้ว พี่น้อง อมน้ำ ไปป่านั้นยัง ไปโทรมาถามเลย ป่าติดถนน จำว่าที่จอดไม่ได้ เห็นป้ากับเขาแล้วล่ะ เห็นป้ากับเขาแล้วล่ะ แนวบ่เคยมาเนาะ ไอ้อุ้ย ป่าที่พี่พาไปเมื่อวาน ไอ้ที่ติดถนนเลยน่ะ อันนั้นก็เยอะ จะได้ไม่ต้องมาเดินไกลตรงนี้ ตรงนี้แล้วเรา กันเอากัน แม่พญา เพื่อน แม่พญาแม่นหยังทางพุ้น ฮ้องคับอยู่นี่ เตะเห็ดติ แม่ ปัดโธ่ กำลังงาม บ่ ตอนนี้อยากเก็บเองว่าติ ไปเก็บเห็ดก็ไปเหยียบเห็ดไว้เตี้ย ใครตะลาวบ่พาไปไต่ไหม พาไปไต่เห็ดเนาะ ตรงนั้นน่ะ นั่นเลย คันนั้นอยากได้เห็ดงามมันต้องนำก้นฝรั่ง แต่ว่าพูดถึงเขาก็ปล่อยไปสิ เขาก็ย่างออกไปปักเกียเขาเนาะ กินข้าว คันเขาย่างขึ้นไปหลาย มันสิไปหลายเด้ โอ้ อันนี้เน่าน้ำ บ่ เขาย่างขึ้นไปสิแม่ตา ฮะ เขาย่างขึ้นไปสิ ไปออกกัน เออ ลัดป่าลัดดงกัน เห็นฮอยเขาปาดน่ะ นำไปโลด หลายแล้วจ้ะ พี่น้องจ๋า เยอะแล้ว อพยพ เขาก็กินเป็นเนาะ มีแต่คนแดนนี่ล่ะ ฝรั่งแดนมาร์กนี่ล่ะ กินบ่เป็น บ่กล้าเก็บ อุ้ย มื้อวานนี่ยายเฮ็ด วิ่งเลย เออ ตัวกันคักหลาย เห็ดนำหมากพะนะ หมากยังคือ หมากกองดองแล้วนี่ พุ่น อันนั้น ว้าย ลูกน้องมันหมดตัวนี้ อันนี้ก็อันเบี้ยมันตัวนี้ บึ้ง บึ้ง เห็นไหม มึงไง นั่น โอ้ย เอ้า ก็ขึ้นเขามา คือย่างไกล เอาไว้ เพิ่นนี่บ่เห็นเห็ดอีหลีแต่ละเนาะ สันดอกว่า เนี่ยตาเด็กคือเต็มกระต้าแล้ว แต่รถยาน้ำก่อนคือได้เก็บอีกอยู่ ได้ย้อนย่างนำก้นได้โบดติ นั่งนะ เบิ่ง โอ้ย กูหมดอันละ นี่แล้วหม่องเข้าเมื่อวานนี่ บัดติเข้าก่อนหมู่ ทางกายเห็ด นี่นะพี่น้อง กายนี่มีแต่ดอกงามๆนี่ พี่น้องเอ้ย สี่ตาพุ่นเด้ เพิ่นหั่น สาตาหกตาก็บ่เห็นเด้อนี่ เอา มีหยังมางัดขาไว้ คอหักคอลอเลยพี่บุญมีเอ้ย อีหยัง ไอ้โบ เทิงเข้าเทิงออกห่วย เข้านางกับเข้าซอยนี่แหละ เบิ่งเขาขาคอขึ้นไปเอาเห็ด ย่างหนีป่าเห็ดดีหลาย มันหลายอีหลีเด้อ เขาบอก เขาบอกค่ะ แม่นอีหลีเบิ่งเนี่ย แม่นหมดพุ่น อย่าปุ๊ปุ๊ เอามือใหม่ มือใหม่ บอกว่า คันบ่เห็นหัวหมู่แล่นโลดได้ไหม มือใหม่ เอิ้นหาหมู่บ่เห็น เอิ้น ตาก็นี่แหละ แม่นเบิดนี่ ผู้จม ผู้จม พูดนะ เพิ่นย่างกายเห็ด แม่น มันน้อย วะ ซ้ำเนี่ยกิน ผู้ใดน้อยก็ซ่าง ห้องกิน กูกินเอง อ่านทั้งหาแม่นเบิดยาย แม่น เฮ้ย ตายแล้ว เพราะพญาน้ำกลนกูล่ะ กูก็ย่างน้ำกลน อันน้อยๆสิเขาก็ปิดไว้แล้วนะ เขาบ่เอา เออ โอ้ ถ้าน้อยพวกก็บ่เอา ถ้ามันบ่หลุดขึ้นมานำนะ คันมัน หลุดขึ้นมานำก็เอา ถ้ามันเผลอหลุดขึ้นมา มันก็จำเป็นต้องเอา พี่อุ้ยว่า เดินไปเหยียบโป๊ะโป๊ะโป๊ะป้าโป๊ะป้าโป๊ะ เอาเถอะว่าฉันมันเหยียบแต่เห็ดนะ เออ แม่นความเล่าเหรอวะ ว่าแต่โบพี่น้องเอ้ย เขาเหยียบเห็ด แตกอุปุอิปิอยู่ มันอยู่ใต้หญ้า บ่เห็น เออ มันบ่พอแล้วนี่ หมุนอุ้ยปุ้ยอยู่นี่ โอ้ย ขอโทษ ขออภัย จ้า เออ เออ พี่น้อง เด็กน้อยหิวข้าวแล้ว ชวนกันลงไปกินข้าวแล้วค่ะ พี่น้องค่ะ เจอกันใหม่คลิปหน้าเนาะค่ะเนาะ เนี่ย เห็ดได้ก็เลยย่างลงไปเรื่อยๆ ก็สิเก็บให้เบิ่งเรื่อยๆ ค่ะ เนี่ย คลิปนี้ก็ขอจบส่ำนี้เด้อค่ะเด้อ เจอกันใหม่คลิปหน้าจ้า สวัสดีค่ะ